안녕하십니까, 박부동산TV입니다. 이번 매물은 인제 자작나무숲 인근에 있는 전원주택지입니다. 매물지에서 자작나무숲 주차장까지는 차량 10분 거리고요, 고사리 수변공원까지는 6분 거리에 있는 매물로, 이곳 원대 1교에서 안삽제길로 2.6km 차량 5분 거리에 위치하고 있습니다. 그럼 이동해서 매물을 소개시켜 드리겠습니다. 이동합니다. 네, 매물지에 도착했습니다. 매물지 앞에는 이렇게 교량이 있습니다. 교량 폭은 제가 좀 전에 재보니까 딱 4m가 나오더라고요. 그 점 확인하시고요. 이렇게 교량에서 계곡을 보면 이 안삽제천인데요, 안삽제천을 보면은 어제 비가 와서 물이 꽤 많습니다. 이렇게 돼 있고요. 다리를 건너자마자 우측으로 해서 오늘의 매물지를 가게 돼 있는데요, 이 매물지하고 이 교량하고 사이에 국어가 있습니다. 그래서 국어는 건축 행위를 하시려면 국어 점령을 받거나 아니면 이 구조물 국어가 돼 있으니까 그냥 이쪽으로 통과할 수 있는 길로 인정하거나 그런 식으로 될 거예요. 그래서 이 부분은 꼭 확인하셔야 될 것 같고요. 여기는 2단으로 되어 있습니다. 앞에 대략적으로 전체 면적이 644평이니까 이쪽에 한 100평 가량이 앞쪽 단이 되겠고요. 저 뒤쪽 단이 이제 나머지 필지가 되겠는데요, 접한 안삽제천을 한번 보여드리고 저 위로 한번 올라가 보겠습니다. 안삽제천은 이렇게 되어 있습니다. 바로 길 건너 안삽제길이 있고요. 이렇게 꽤 넓어요. 그래도 그리고 일로 해서 여기 앞단에 있는 밭 말고 윗단에 있는 밭으로 한번 올라가 보겠습니다. 여기 관리를 안 해서 여기를 길처럼 썼던 것 같은데 좀 풀이 있네요.
이렇게 해서 제가 올라가 보겠습니다. 이거를 길처럼 썼는데 윗단하고 아랫단은 다니는 길로 보시면 되고, 윗단도 진입로가 있고 아랫단도 진입로가 있습니다. 네, 올라와서 토지를 보여드리면, 토지는 이런 모양 되겠습니다. 이 토지하고 산하고 붙은 뒷면을 보여드리겠습니다. 뒷면에 산이 국유림인지 사유림인지는 저는 항상 그 동영상 아래 설명란에 토지에 대한 정보를 다 넣어드립니다. 그 정보에 요 뒷부분에 산이 국유림인지 사유림인지에 대한 사항을 같이 기록해 놓겠습니다. 이렇게 해서 뒷부분은 이런 식으로 되어 있습니다. 바닥이 평평합니다. 왜 그러냐면 지목이 답입니다. 답이라는 얘기는 논으로서 여기를 옛날에 벼농사를 졌다는 겁니다. 그래서 벼농사를 지려면 토지는 평평해야 되니까 평평합니다. 단 1단, 2단 처음에 들어왔던 부분이 단이 쳐져 있어 가지고 그 부분이 조금 약간 불편한 부분이 있습니다. 이렇게 해서 이 앞에 보면은 여기도 지금 이제 농사를 짓는 밭이 되겠고, 지금 진입로가 저 아래 진입로로 들어왔는데, 여기도 그 구조물 구고를 설치해 놨어요. 이렇게 보면은 구조물 구고를 설치해 놨는데, 이 구조물 구고 앞쪽에 보면은 밭으로 진입하라고 이렇게 해놨어요. 여기로 해서 진입하시면 되고요. 이렇게 해서 보시면 앞단은 이렇습니다. 앞쪽에 국어가 바로 옆에 붙어 있고요. 국어 이러니까 국어가 뭐냐고 하실 분들이 있는데, 국어는 도랑입니다. 도랑을 국어라고 표현합니다. 그래서 이렇게 앞쪽으로 가면 앞쪽은 단이 높고 이쪽에서는 경치가 상당히 좋습니다. 앞산 쪽을 바라보게 되면 앞산 쪽은 방향이 서향입니다. 이렇게 해서 이쪽 방향은 북향입니다. 이렇게 돌려서 여기 서향, 여기가 남향 되겠습니다. 그래서 여기 건축을 하게 되면 약간 비켜서 남서향으로 건물 지시면 될 것 같아요. 뒷부분 임야에는 주로 낙엽송이 있고 그 다음에 활엽수들이 쭉 있네요. 여기는 밭이 네모반듯하지 않습니다. 왜 그러냐면 시골 지역에는 형상 그대로 경작을 하셨기 때문에 뭐 경지 정리라든가 뭐 이렇게 할 수 있는 위치는 아니고, 그 위치에 맞게끔 토지 모양을 만들어서 경작을 했기 때문에 모양이 좀 들쑥날쑥한 편이 있습니다. 그 부분은 그렇게 판단하시면 되겠고요. 바로 제가 이렇게 밭 주변을 움직이면서 현황을 말씀드리겠습니다. 여기는 강원도 인제군 인제 원대리입니다. 그리고 오늘 필지는 원대리 144번지 답이 되겠고요. 답은 바로 논입니다. 2128제곱미터, 약 644평입니다. 그리고 지역지구는 계획관리지역의 건폐율 40, 용적률 100%가 되겠고요. 가축 사육 제한, 일부 제한 400m 제한 구역입니다. 그리고 여기 저 앞쪽에 안삽제천이라고 보여드렸는데, 안삽제천으로 해서 소하천 구역이 얼마 정도가 먹혀 있어요. 그래서 토지 이용 계획을 확인하면 라인을 좀 보실 수 있습니다. 그 토지 이용 계획은 동영상 말미에 붙여드리니까 토지 이용 계획의 라인 부분, 약간 안삽제천에 들어간 부분, 그 부분을 확인하시면 되겠고요. 천에 들어갔다는 얘기는 그 부분에는 건축을 할 수 없다는 얘기인데, 뭐 건축을 바로 천 옆에다 할 이유는 없으니까 큰 문제는 없습니다. 그리고 수도법에 의해서 공장 설립 승인 지역으로 되어 있습니다. 그리고 이 논은 영농 여건 분리 농지입니다. 그래서 농사 짓는 부분에 대해서 크게 신경을 안 쓰셔도 되는 부분입니다.
예, 이렇게 보면은 여기 그 물구멍이 있네요. 그래서 논농사를 짓기 위해서 저기서 물을 받아서 농사를 졌고요. 예, 여기는 옛날 말로 하면 천수답입니다. 비가 와야지 그 농사를 짓는 답이고요. 예, 요즘은 뭐 여기다가 논농사를 지려면 저 앞에 그 안삽제천에서 물을 빨아들여서 예, 농사 지면 되니까 그런 부분은 뭐 걱정 안 하셔도 됩니다. 근데 뭐 이 부분을 논농사로 지시려고 토지를 사시는 분은 없을 거로 사려 됩니다. 아, 여기서 보니까 상당히 이쁘네요. 오늘 날이 흐려서 예, 좀 그렇긴 한데 저쪽 북쪽 방향은 상당히 이쁘네요. 그리고 면적도 이 땅이 그렇게 예, 좁은 편은 아니에요. 644평이니까. 남쪽은 좀 이렇게 막혀 있습니다. 네, 앞에 큰 길이 있고요. 진입했던 교량이 있고, 지금 해당 필지가 여기까지 포함이 되는데 절개지 부분을 보여드리겠습니다. 네, 이런 모양으로 되어 있고요. 네, 앞에가 바로 안삽제천입니다. 오늘 매물지 위편에도 밭이 있고요. 이렇게 해서 그 길에서 오늘 매물지를 보여드리면 이렇게 되어 있습니다. 그리고 매물지 옆으로 이렇게 구조물 국어가 이렇게 되어 있습니다. 구조물 국어가 도랑이라고 말씀드렸죠. 근데 지적도를 보면 국어는 좀 넓게 먹혀 있어요. 그래서 지금 이 제가 걸어 내려가는 길도 국어에 어느 정도 먹혀 있을 것으로 판단됩니다. 네, 내려가면서 위치 접근성을 말씀드리겠습니다. 서울 강남에서 승용차로 2시간 30분 걸리고요. 서울 양양고속도로 동홍천 IC에서는 1시간 20분, 서울 양양고속도로 인제 IC에서는 50분, 소재지 인제읍 행정복지센터 상동리로부터는 30분 거리고요. 말씀드렸다시피 인제 자작나무숲 주차장까지는 차량 10분 거리입니다. 네, 제 유튜브 영상 아래 설명란에는 매물에 대한 가격과 지번 등 각종 현황을 제공해 드립니다. 핸드폰의 경우 영상 시청 시 제목란을 누르시면 설명란이 크게 보입니다. 이 점 참고하시고 동영상 말미에 토지 이용 규제 정보, 지적도, 위성 사진도 함께 보시기 바랍니다. 그리고 박부동산 TV를 구독하시고 좋아요를 클릭해 주셔서 항상 감사드립니다. 이상 박부동산 TV에서 말씀드렸습니다. 감사합니다.